안녕하세요. 안성빈 역할을 맡은 손정혁입니다. 저희 영화 봄 기다리면서 보기 너무너무 좋은 영화니까요. 여러분 오늘 설렘 많이 느끼고 가시고 재밌게 보셨으면 주변에 입소문, 좋은 평가 많이 부탁드립니다. 감사합니다. 네, 여러분 안녕하세요. 진우 역을 맡은 진영입니다. 반갑습니다. 네, 정말 추억을 가슴 한켠에 있던 그 추억을 꺼내볼 수 있는 그런 영화입니다. 오늘 정말 잘 보러 오셨습니다. 여러분들 재밌게 보시고 재밌게 보셨으면 꼭 좀 좋은 평 부탁드리겠습니다. 그리고 무대 인사가 오늘뿐만 아니라 이제 계속 진행이 됩니다. 여러분들 이렇게 저희 많이 다니니까요. 같이 계속 봤으면 좋겠습니다. 감사합니다.